儕人有麼生事，盡能講愛討自殺。自殺係無容易个，你吂死你吂知，就死落去正知啊。像該股份啊，儕著上著落啊，你知啊，一年啊，正蝕一輪啊，呀，啊，你儕佢恁有頭啊，還係無頭哦，呀，啊，會死落去有頭啊，著上著落啊，股份啊，呀，愛像死股个樣有蝕啊，你試想，啊，會死落去恁容易啊。死落去人自殺了，該吂夠時間佢死了，佢又毋得落過關个度啊，呀，毋得落過關哦，愛等到佢衰死到佢正接受啊。得落過關本還無恁容易啊，愛看，愛靠你，你喙會大毋大啊？係你喙毋會恁大啊，你還曉翻講過，分你過世啊，係講該喙大，完全無救啊。所以𠊎講啦，生在世上咧，恁苦恁苦咧，也毋好討想自殺，記得記得啊。會仰般恁苦，也愛對單儕个命水个啦，對單儕个命水啊。為啥毋好搣單儕个後來，著無啊？每隻人也有苦衷，毋係無苦衷。毋係講別儕人，𠊎也有，毋係講無啊。啊，自家做人呢，愛曉去了解自家單儕个生死，毋係都想斷愛想討自殺，該係毋係樣个路，然後，呀，著無啊？自殺呀，𠊎講呢，該係毋係最好个路分你愛閃个，你閃落去哦，死有麼个你毋知樣个，還有等哦那，死落去個人無啊，毋分你。係你還生呢，你還有機會好改變哦，為毋好你還有機會好改變哦，而你還生你好改變个，係死落去係完全無改變哦。啊，係死落去啊，就變股份啊，著上著落樣形啊。呀，一年乜蝕一輪，愛等上市股哦，樣有蝕哦。呀，你儕个死落去就有落過關樣形，無恁容易，愛等你衰死到佢樣接你落去啊，對。呀，啊，你像你儕个像股份樣形啊，你像你還樣啊，你想，恁樣頭樣啊，佢就愛一年个樣有蝕啊。啊，啥人乜係講，啊，有人燒無？認可，認可啊，啊，佢乜搶啊，啊，有錢佢乜有搶，無錢佢乜無搶啊，佢世間啊，你儕个恁容易死落去就有，哦，麼个無，無麼个無錢了啊，係毋係哦？你恁樣講，你死落去啊，你屋下人麼个呢，燒分你毋記得了啊，佢就死你喏啊，你喏會死了，你麼个又毋記得了啊，你無燒。係哦，死落去你又看你儕你儕麼个麼个，敢無了，混蛋呀！佢就死落去啊，佢表你慢慢，你麼个生死毋記得啊，你當曉知你單儕去啊，別儕你儕你識个人又毋記得啊。係講到過奈何橋都啊，該到佢接受過奈何橋啊，你會翻講過世啊，啊，佢就分你食一種湯啊，毋記得个湯啊，你麼个你春輪你單儕，分你麼个你毋記得了啊。啊，你就過世就變別儕人。啊，你愛知了，生啊死係樣形呢，毋係恁容易个呀。無那哦，一去講，愛想死，愛閃麼个生死，死了，毋係閃生死了，加生死啊，只有加你更痛苦啊。你每日無食啊，你都死機啊，呀，你著上著落變啊股份啊，無食啊。愛到一年後啊，死股樣有食啊，呀，愛記得啊，莫想自殺啊。恁苦恁苦恁難恁難啊，做隻人啊，難咧，莫想做自殺啊。係死落去咧，無機會好改變啊，你啊。係你還生，你還有機會好改變咯。雖然你恁苦，還有機會好改變咯。只莫想你世上咧，無路好該種，無人惜你，無人愛你，無人幫你，你毋好樣想。你世上也有人惜你，莫講無人惜你，呀。啊，像你單儕講過你兜个想法樣个啦，恁單想啊，做人咧愛想長个咧，著無啊？莫想，你命你世上恁無重要啊，毋係樣想。你命還對別儕人還有恁重要，你爺哀啊，還對你啊，還恁重要，啊，恁重要啊！你哪儕愛你死个樣个呢？無人愛你死啊！係愛你个人本來毋愛你死啊，莫講毋辦呢啊！所以做人莫恁樣想，著無啊？苦苦也過下去，呀，啊，好毋好咧？單儕个命水啊，就單儕對下去，著啊？啊，毋好想當有對啦，先講啦，OK，拜拜。